พ่อแม่พี่น้องป้องปายพี่น้อง พากันมาย่าง บัดนี้มาเห็นดอกนี่ไหมคะ นี่บอกที่เขาเอิ้นว่ายอดผักกะแตนนะคะ พี่น้องจ้า แม่นบ่ เพราะว่าอันยอดเพิ่นก็คือเด้ อันนี้แหละเนาะจ้า แม่นบ่ฮึ ที่ว่าเป็นผักตั๊กแตนเนาะค่ะเนาะ แต่ว่าเอาอีหลีจ้า มาดามมักดอกค่ะพี่น้อง ดอกเพิ่นงามงาม นี่นะคะ มันเป็นประเภทถั่วนะคะ เป็นพวกถั่ว คือคล้ายๆถั่วล่ะพี่น้องจ้า นี่ อันนี้คือดอกอ่อนนะจ๊ะ หรือที่เพิ่นเอิ้นว่าผักตั๊กแตนหรือเปล่า ไม่แน่ใจเนี่ยนะคะ สวยนะ ดอกงามค่ะพี่น้อง อันนี้อยู่หลังบ้านเขาเจ้าเด้ พากันย่างเลาะ บัดทีนี้เลยมาพ้ออยู่ทางแบบว่าอันถนนซอยลัด ซอยเล็กซอยน้อยไหมคะพี่น้อง สีสวยเนาะ ให้เบิ่งสีอะ งามอีหลีพี่น้องจ้า นี่ซุมอ่อนมันค่ะ ซุมอ่อนๆ แล้วก็ยอดเพิ่น นี่ คือตั๊กแตนอีหลีพี่น้อง คือตั๊กแตนหรือว่าแมงโพงมานะคะ พี่น้องจ้า สวยงามเนาะ ขอถ่ายหน่อยเด้อ เออ เพิ่นว่านะคะ นี่ งามพี่น้องจ้า อุ้ย เบิ่งแหน่ มันอยู่หลังบ้านเขาเจ้านะพี่น้อง ย่านเพิ่นมีกล้อง ย่านเพิ่นมีหยังนะคะ เลยบ่เก็บนะคะ มันอยู่ของเพิ่นนะคะ ชมซื่อๆ ไม่เก็บนะจ๊ะ เอ้ย สีแดง สีงามๆ คล้ายๆ ดอกอิหยังก็ดอกกล้วยไม้บ่พี่น้องว่า คือกล้วยไม้เนาะค่ะเนาะ เบิ่งจั่งหนึ่งก็ได้ นี่จ้ะ สีนี่สุดยอดเลยอะ สีสวยมากนะคะ ยอดอ่อน พุ้นน่ะ หลายอยู่เด้อพี่น้อง เขาเจ้าคือบ่เก็บกินนอ คนอังกฤษเพิ่นสิบ่ค่อยกินปานใดนะคะพี่น้อง นี่ เนี่ย คือผัก คือตั๊กแตนอีหลีค่ะ เออ เห็นงามๆ ก็อยากให้พี่ให้น้องเขาได้เห็นเนาะค่ะเนาะ เออ บ่อยากเก็บไว้ผู้เดียวนะคะ อยากให้เห็นไปด้วยกัน อยากให้ชมไปด้วยกัน ความสวยความงาม เป็นพวกตระกูลถั่วนั่นแหละค่ะพี่น้อง นี่ พวกเครือ พวกตระกูลถั่วนั่นแหละค่ะ นี่เครือเพิ่นก็สิยาวออกมานะคะ มีหลายอยู่นะ มีนี่พุ่มหนึ่ง แล้วก็นั่นพุ่มหนึ่ง พุ้นพุ่มหนึ่งนะคะ นี่ พุ่มนี้สวยงามเลยพี่น้อง โอ้ย นี่ค่ะ เหมือนดอกกล้วยไม้เลยเนาะ เดี๋ยวเราไปเบิ่งพุ่มนั่นกัน นี่ก็อีกพุ่มหนึ่งนะคะ อันนี้สิแม่นเพิ่นปลูกไว้ เพราะว่ามาดามเห็นพวกกระถอกกระถาง แต่เพิ่นมันเป็นทางย่างทางลัดไปนี่นะคะ มาดามก็เลยย่างกายมาก็เลยมาเห็น งามพี่น้องจ้า นี่จ้า เพิ่นสิเป็นพุ่มจั่งซี้ล่ะ บางคนว่ายอดมันกินได้เด้นี่ คือยอดผักตั๊กแตนนะคะ ที่มาดามเห็นหลายๆ คลิป หลายๆ คนที่เขาเจ้าเก็บกินนะคะเนาะ นี่ เห็นบ่ นี่นะคะ สวยจ้ะพี่น้อง แต่พุ่มนี้บ่งามเท่าพุ่มแรกเนาะ เอ้ย เห็นดอก เบิ่งดอกเพิ่นซื่อๆ ดอกค่ะ ชื่นชมดอกนะคะ ชื่นชมดอก ชื่นชมยอดเพิ่น นี่ค่ะ สวยมาก พ่อกับลูกเพิ่นย่างฮอดเฮือนแล้วคือใด ปล่อยให้มาดามถ่ายรูป นี่นะคะ เดี๋ยวเพิ่นก็ปลูกไว้ อันนี้เป็นสวนผักน้อยๆ เพิ่นค่ะ เพิ่นปลูกใส่ถุงไว้ทางหลังบ้าน โอเคอยู่นะคะ เดี๋ยวมาดามก็สิย่างลัดไปนี่ล่ะพี่น้อง ใส่ละผัว พ่อกับลูก โอเคค่ะ อย่าลืมกดไลค์ กดแชร์ กดซับสไครบ์ให้มาดามนำแหน่เด้อค่ะเด้อ สิได้หาแนวสวยๆ งามๆ ให้พี่ให้น้องเบิ่งเด้อจ้ะเด้อ มาดามนุช UK นะ ขอนแก่น โฮมสไตล์แบบบ้านๆ อย่าลืมกดไลค์ กดแชร์ กดกระดิ่ง และซับสไครบ์นะคะ